హలో ఫ్యామిలీ. సో నాగార్జున సార్ వచ్చేసి ఫుల్ ఇద్దరికి క్లాస్ బీకండు, తనుజాకండి దివ్యాకండి. వాళ్ళిద్దరిట్లో ఎవరు మిస్టేక్ చేశారో మీరు కామెంట్ చేయండి. అండ్ అలాగే మనకి సేఫ్ జోన్ లో వచ్చేసి పవన్ కళ్యాణ్ అండ్ డీమాన్ అండ్ ఇమో సేఫ్. డేంజర్ జోన్ లో బర్నీ సార్ అండ్ సంజన గారు, దివ్య. సో బర్నీ గారు కూడా సేవ్ అయిపోయినరు. సో ఎలిమినేషన్స్ లో ట్విస్ట్ ఏంటంటే వీళ్ళిద్దరికి ఓటింగ్ పోల్స్ ప్రకారం లైక్ 1% డిఫరెన్స్ తో ఉంది. సో ఓటింగ్ పోల్స్ ప్రకారం చూసుకుంటే ఈ వీక్ ఎలిమినేషన్ లేదు. సో ఫుల్ ఎంజాయ్ చేయండి. తర్వాత వచ్చేసి ఇమ్ము పవర్ అస్త్రా యూజ్ చేశాడు సంజన గారి కోసం. ఇంతటితో పవర్ అస్త్రా అది కూడా కంప్లీట్ అయిపోయింది ఇమ్ముది. సో నెక్స్ట్ ఏంటి అంటే ఫ్యామిలీ వీక్ జరిగింది కాబట్టి BB9 లో వాళ్ళ హ్యాపీనెస్ అలాగే ఉండాలని చెప్పేసి ఇది కంటిన్యూ చేశారు. సో నో ఎలిమినేషన్ దిస్ వీక్.